พ่อจ่อยครับ สวัสดีครับ สวัสดีครับ มาตามโค้งสุดท้ายของพ่อจ่อย แต่ว่าพ่อจ่อยเพิ่นสิย้ำเลขตัวเก่าบ่ครับ เอฟซีครับผม ก็คือว่าเดี๋ยวนี้เนาะ เดี๋ยวนี้พ่อจ่อยก็ยังต่องวดก็ยังคือเก่าครับ ต่องวดก็คือ 247 แล้วก็ 297 ครับ พ่อจ่อยก็ยังนั่นคือเก่าเด้อ มั่นใจคือเก่า ต่องวด ชุดต่องวดนะ ชุดต่องวด ชุดที่สิเป็นเงินเป็นคำนี่ ตัวพ่อจ่อยเห็นแดงจึ่งขึ่งนี่ มันสิแม่นหรือบ่แม่น เฮาก็ต้องใช้วิจารณญาณเบิ่งว่ามันสิแม่นหรือบ่แม่น พ่อจ่อยนี่ว่าแม่น พ่อจ่อยนี่ว่าแม่น เมื่อคืนนี่ก็มาหาพ่อจ่อยอีก โอ้ มั่นใจ พระสององค์ พระสององค์นั้นถือปั้นเข้ามาคือเก่า ถือปั้นเข้าแล้วก็มายกให้พ่อจ่อยเบิ่งครับ ถือปั้นเข้ามนๆ แล้วก็มายกให้พ่อจ่อยเบิ่ง พ่อจ่อยมาเบิ่งแล้วนี่ เพิ่นมาเทื่อสองว่าต่อเดี๋ยวนี้ มาเมื่อคืนนี่ครับ เมื่อคืนนี่ แม่นครับ ป๊าด มาเมื่อคืนนี่ แล้วก็มายกปั้นเข้าให้พ่อจ่อยเบิ่งคือเก่า เอ้า มันเป็นหยังก็เป็นจั่งซั้น แต่ว่าบ่ได้ถือเจี้ยกระดาษมา ถือปั้นเข้ามา แต่ว่าพระองค์ที่มานำก็บ่ได้ถือหยัง ก็มาสององค์คือเก่า ถือปั้นเข้าปั้นเก่านั่นแหละ อันที่พ่อจ่อยเห็นนั่นแหละ ก็ผู้กินโป่มก็สิกินสองคำ มนเป็นปั้นเข้ามนแล้วก็ยกขึ้นให้พ่อจ่อยกำ แล้วก็ยกขึ้นให้พ่อจ่อยเบิ่งเลย โอ้ มนคือหน่วยไข่นี่บ่ แม่น บ่แม่นว่าถือมาเป็นปั้นเด้ เป็นมนๆ เลย เป็นมนๆ คือหน่วยไข่เลย ถือมา อันที่แรกหั้นเพิ่นมาบี้ออกให้มันแบนๆ ที่แรกก็มนคือกัน กำมาก็มนคือกัน แต่ว่าเอาใส่เจี้ยกระดาษพับสองอัน แล้วเอาใส่แล้วก็เอามาบี้ใส่นี่ให้เป็นมนๆ โอ้ มันหมายความว่าจั่งใดซั่นนี่ พ่อจ่อยก็เลยว่าคันเลขนี่ คันมันเปลี่ยน หรือว่าเลขมันถืกแล้วตัวหนึ่ง ตัวหนึ่งบ่ถืกจั่งซี้นะ อาจมันสิเป็นบนเป็นล่างจั่งซี้ก็ได้ พ่อจ่อยคิดอยู่เลขอยู่สองคู่เท่านั้น มันสิเป็นอยู่สองคู่ก็คือพ่อจ่อยได้บอกออกจากคลิปไปอยู่ เลขสามคู่ที่พ่อจ่อยบอกออกไปนะ มันสิเพิ่มเลขก็คือ 50 กับ 70 ครับ พระถือปั้นเข้ามา เป็นมนๆ พ่อจ่อยก็คิดอยู่แล้วว่ามือนี่ก็ห้า พระก็มันก็เป็นเจ็ดอยู่แล้ว พ่อจ่อยก็เป็นเจ็ดครับ เอามาถือให้พ่อจ่อยเบิ่ง พระสององค์คือเก่า แต่ว่าพ่อจ่อยซื้อหลาย พ่อจ่อยเอาหลายนั่นก็คือ 459 954 โอ้ ตัวนั้น ตัวนี้ตัวหนักอีหลี ตัวหนัก พ่อ จ่อยดึงไปใส่พ่อจ่อยก็บ่ไป อันนี้พ่อจ่อยสิลงให้ ห้าลางเทื่อมันแม่น ห้ามันแม่นพ่อจ่อยสิลง 50 กับ 70 ให้ โอ้ เพิ่มเติม แม่น เพิ่นเป็นหยังคือมาอีก พระสององค์เป็นหยังคือมาอีก คือแม่นเฮาตีเลขบ่ถืก คือเฮาตีเลขบ่ถืก คือเลขบ่เข้า คือเลขบ่ถืกบ่ซั่นนี่ พ่อจ่อยก็คิดว่าอยู่ เพิ่นมาไพ่ ไพ่ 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 ให้มันเป็นแปรๆ คือข้าวเขียบ มนๆ คือข้าวเขียบ ถือมามันก็มนอยู่แล้ว เป็นหยังคือมาเอามาเฮ็ดใส่เอิกนะ เฮ็ดใส่เอิก บัดปิ้นออกมาเลข 54 นี่แดงจึ่งขึ่ง เป็นหยังคืออยู่กับเข้าจั่งซี้นะ นั่นแหละ พ่อจ่อยก็ถึงว่า 0054 อันนี้คือ 054 มันก็ตีได้สองอย่างเนาะ แม่น ก็มัน แล้วก็ 254 พระสององค์ ก็จักมันสิแม่นบ่แม่น เป็นหยังค่อยถือมาอีกซั่นนะ เป็นหยังคือถือมาอีก ถือปั้นเข้ามาอีก มื้อคืนนี่ ฝันมื้อคืนนี่ ก็ใกล้เลขสิออกเต็มที่แล้ว หรือว่าเลขมันสิบ่ถืกบนล่างบ่ซั่นนี่ คันเลขออกหลักศูนย์ตัวหนึ่งนี่สิถืกบนล่างทันที โอ้ พ่อจ่อยก็ยังยืนยันนอนยันว่าเลข 54 เลข 59 พ่อจ่อยเล่นหลายซื้อหลายพร้อมครับ เป็นจั่งใดก็เป็นครับ ก็จั่งสิเบิ่งว่าไผไปนำพ่อจ่อย ผู้ใดสิร่ำสิรวยแน่ ผู้ใดสิได้เงินแน่จั่งซี้ล่ะ ผู้ใดเชื่อก็ได้ ผู้ใดบ่เชื่อก็บ่ได้ โอ้ ที่ให้ไว้ทีแรกขนาดมันมีอยู่ 514 แม่น แต่ว่า 514 นี่ พ่อจ่อยว่าปั้นเข้ามันเป็นมน ๆ แม่น มันอาจสิบ่เป็นหนึ่ง อาจสิเป็นศูนย์ แม่น ก็จั่งเถอะเบิ่งว่าเลขพ่อจ่อยสิเข้าบนล่างบ่ งวดนี้พ่อจ่อยว่าเข้าบนล่างอีก ก็จั่งเถอะเบิ่ง พ่อจ่อยสิปล่อยไปมื้อนี้ พ่อจ่อยสิปล่อยไปแค่ เลขสิมีเลขอยู่สามคู่เท่านั้น โอ้ แต่ว่า พ่อจ้อยนี่ก็ต้องจัดไว้ให้ คำว่าจัดไว้ให้นี่ ย่านพี่น้องซื้อบ่เป็น แต่ว่าเลขสามตัวหางเดียว พ่อจ้อยสิเฮ็ดไว้ให้สามคู่ครับ เออ หาพี่น้องซื้อบ่เป็น เออ แล้วเลขเพิ่มเติมเลขเข้าละ เลขเข้าที่บี้เป็นม่นๆนั่นล่ะ สิมีอีกสองตัวครับ พ่อจ้อยสิลงให้เพิ่มเติม เออ เดี๋ยวมันสิบ่ได้ เดี๋ยวมันสิบ่ฮู้จัก หน่อยหนึ่งก็สิว่าบ่มีบ่เห็น เออ ก็คือคอมเมนต์มาว่าให้พ่อจ้อยนี่ล่ะ เออ บ่มีบ่เห็นจักเทื่อดอก บ่เห็นก็เจ้าก็บ่เบิ่งข่อย เออ เจ้าก็จอดจอดเขาเว้าให้แต่ผู้นั้นผู้นี้ เออ คันเจ้าเก่งอะน่ะ ข่อยบอกแล้วว่ามาหาข่อย มาหาข่อยโลด มาเว้ากัน มานั่งเว้ากันอยู่นี่ ก็ซั่นก็มาบอกเลขเนี่ย กับพ่อจ้อยเนี่ย มาบอกเลขแข่งกันว่าไผสิได้เงินหลาย ผู้ใดสิได้เงินน้อยจังซี่แหม เออ พ่อจ้อยมักความสร้างสรรค์ บ่มักคนที่เว้าตีสินนินทาคนครับ แต่ว่าสามตัวนี้ยังย้ำคือเก่า แม่น 9 459 954 อยู่หั่นล่ะ บ่ไปไสมาไส ทิกหม่องอยู่หั่น อยู่อิงติ่ง เอาตัว 459 นี่เนาะ พ่อจ้อยก็ถึงบอกว่าบ่ไปไสมาไส ออกบ่ออกเดี๋ยวก็รู้ เออ เดี๋ยวก็รู้ ใกล้มื้อเข้ามาแล้วแม่นบ่ เออ ใกล้มื้อเข้ามาแล้ว ออกบ่ออกเดี๋ยวก็รู้ ก็จั่งจะเบิ่งว่าพ่อจ้อยนี่สิเว้าอีหลีหรือเว้าอีเหล่น เออ ก็จั่งจะเบิ่งพี่น้อง หนักคือเก่า หนักตัวเก่า 54 เออ 59 459 เออ สามตัว 954 ตัดเอาอยู่นี่แหละแม่นบ่ หมุนเอลี่ ตัวเพิ่มเติมคือ 50 กับ 70 ครับ พ่อจ้อยเป็นหยังคือออก 70 พระเป็นหยังคือถือปั้นข้าวมาอีก มื้อคืนนี่ครับ พระถือปั้นข้าวมายิ้มเปื่อยๆครับ โอ้ พระ แล้วก็ยิ้มให้พ่อจ้อยพร้อมครับ เออ หรือว่ามันสิถืกแล้ว หรือว่ามันเพิ่นสิมาสับขาหลอกเฮาแบบใดจังซี่ล่ะ เฮาก็ยังบ่ทันฮู้คือกัน แม่น มื้อเลขออก พ่อจ้อยรู้ก็ มื้อเลขออกก็สิฮู้ว่า แม่น เออ คันเว้าพื้นเลขออกแล้วนี่บอกถืกเทิงบนเทิงล่าง เออ ถืกเทิงบนเทิงล่าง ถืกเทิงสามตัว ถืกเทิงหกตัวพร้อม เออ คันเลขออกแล้ว คันเลขบ่ทันออกนี่ พ่อจ้อยก็ยืนยัน นอนยันตัวเลขของพ่อจ้อยครับ ตัวเก่า หางเก่า ตัวเดียว ตัวเก่า เดี๋ยว คือ พ่อจ้อย 54 ให้ 59 ให้เว้าเนี่ย ให้ถามเนี่ย เพิ่นเอาข้าวมาบี้ใส่ เพิ่นหมุนเป็นวงกลม แม่น เป็นคือข้าวเขียบครับ มันก็เป็นศูนย์อยู่แล้วเนาะ แม่น เพิ่นเอามาก็เป็นมุ่นๆอยู่แล้ว พระ แต่เพิ่นบ่ทันได้ไปบี้ใส่ตัว พระเจ้าของสององค์ พระสององค์ พระน้ำเจ็ดเป็นบ่ แม่นครับ มันสิบ่ 027 บ่พ่อจ้อย ก็นี่แล้วก็พ่อจ้อยถึงลง 70 ให้ เออ แล้วก็ 50 ให้ครับ โอ้ อย่าลืมว่ามือนี่เป็นห้า เออ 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 เพราะว่าข้าวมันมุ่นอยู่แล้ว แล้วก็เอามาให้พ่อจ้อยเบิ่ง พ่อจ้อยก็เป็นเจ็ด พระก็เป็นเจ็ด เออ ก็จั่งสิเบิ่งว่ามันสิแม่นหรือบ่แม่น ก็จั่งสิเบิ่งครับ จั่งสิเบิ่งเนาะ สิแม่นบ่ จั่งสิเบิ่ง แต่ว่าอันเมื่อกี้ก็เว้าไปซื่อดอก เพราะว่าให้คิด ให้ความเห็นของพ่อจ้อยครับ เอฟซีครับผม แม่น ผู้ใดอยากซื้อนำก็ซื้อไป คันมันคือ เออ จั่งซี้ล่ะ เพราะว่าพ่อจ้อยนี่ก็ดึงหนีบ่หนี ดึงไปไสก็บ่ไป เออ แม่นสิซื้อ 30 ล้านก็บ่ไป เออ เพราะว่าบ่ไป เฮ็ดจั่งใดก็บ่ไป เอามันอยู่นี่ล่ะอันวะ เออ ผู้ใดอยากได้เงินได้คำครับ ฟาดไปเลย 54 59 เลขมีส่ำนี้ 54 59 แล้วตัวรองมันก็คือ 49 เดี๋ยวเพิ่นสิว่าคือบ่เห็น 49 เออ เว้ย เบิ่งเด้อ เบิ่งคลิปของพ่อไสว เพราะว่าเพิ่นนี่มานั่นกว่าหมู่สิล่ะ ครับ โค้งสุดท้ายงวดก่อนเพิ่นก็มาครับ เพราะว่าพ่อจ้อยนี่ก็ ก็ได้แบบนี้ละ ได้แบบนี้ บ่แม่นว่าพ่อจ้อยเว้าอันนั่นดิ พ่อจ้อยก็ต้องเว้าไว้จั่งซี้แหละ บ่แม่นว่าสิมาว่าให้พ่อจ้อยบ่มีข้อมูลครับ คันพ่อจ้อยบ่มีข้อมูล กันว่าเลขพ่อจ้อยบ่เข้า ที่พ่อจ้อยออกคลิปนี่ ว่าโลด ว่าให้พ่อจ้อยโลด คันเลขเข้าอยู่นี่อย่ามาด่ากัน เออ เจ้าของไปอยู่โลกใด ไปอยู่ประเทศใด ไปอยู่ในฮูใด ไปเฮ็ดหยังอยู่ไส มันก็มีเด้พ่อจ้อย แต่ในคลิปที่สองก็มี 94 อยู่เด้ เออ นั่นล่ะ 94 49 ก็มีอยู่เด้ เออ 954 54 95 59 ก็คือ 94 เออ ก็คือพ่อจ้อยออกไปแต่ที่แรกนี่ก็คือ เลขมันมีอยู่สี่ตัว เออ เลขมันมีอยู่สี่ตัว แล้วก็มี 7 มี 9 มี 4 มี 2 ครับ เออ แต่ว่าคลิปแรกนี่ ซื้อซ้ำนี่ยังบ่ถืกอยู่ จักเฮ็ดจั่งใด พ่อจ้อยก็บอกไปแล้วครับ คลิปแรกเขาสิมีอยู่ 247 แม่นครับ 297 แม่น นั่นล่ะ ซื้อซ้ำนี่บ่ถืกก็จักเฮ็ดจั่งใดจั่งซี้ล่ะ อันนี้เป็นโค้งสุดท้ายเนาะพ่อจ้อยเนาะ แม่น ตัวนี้เป็นโค้งสุดท้าย เป็นโค้งยืนยัน เป็นนอนยันยืนยัน ผู้ใดบ่เบิ่งก็อย่าว่าให้พ่อจ้อยครับ ครับ หนึ่ง ผม ก็อย่าว่าให้กัน คนที่ว่าให้คนนี่บ่มีความสุขดอกครับ แม่นครับ เพราะว่าหนึ่งเขาก็บ่ได้ไปว่าให้เจ้าของ หนึ่งเขาก็บ่ได้ไปบังคับ เขาก็บ่ได้ ผู้ใดไปก็ไป ผู้ใดบ่อยากไปก็บ่ต้องไป เออ สามตัวกัน นี่ละ 459 954 ปิ้นมันอยู่นี่ ครับ แม่นไปไสพ่อจ้อยก็บ่ไป เออ เลขมีเพิ่มเติมให้คือ 50 กับ 70 เท่านั้น โอ้ ครับ เอา พ่อจ้อยยกให้แนวบาดนี่ ที่พ่อจ้อยเห็นมาเด้อ ครับผม ที่พ่อจ้อยเห็นมา ครับผม อันนี้เอา ตัวหนักนี่คือ 70 ละไป เออ 70 ละพาซื้อ เออ ซื้ออันถือปั้นเข้ามาครับ โอ้ พระเพิ่นมานำ ปั้นเข้าปั้นเก่าครับ แต่ว่าบ่มีเกียร์กระดาษครับ เออ มามื้อคืนนี่ครับ อ๋อ แล้วก็ส่งยิ้มให้พ่อจ้อยพร้อมครับ โอ้ อันนี้มาดีครับ ครับ รับรองว่าถืกแน่นอน เออ ถืกคักๆ ถืกบ่มีเหลือ ก็ยังสิเบิ่ง แขนหลายงวดนี่ โอ้ แขนคัก ครับ คันผู้ใดอยากซื้อเต็งๆ เน่งๆ ก็คือ 54 เต็งๆ เน่งๆ 59 เต็งๆ เน่งๆ ก็ซ้ำนี่ ซื้อบ่ได้จักเฮ็ดจั่งใด ครับ เออ คันติดศูนย์ก็ซื้อ 70 ครับ โคโล เอา ครับ พระก็เจ็ด พ่อจ้อยก็เจ็ดครับ